ชูมือสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสกับผลงานการแสดงด้านหน้าเวทีของทีมงานบวยบานการแสดง ในโอกาสนี้ เชิญค่ะ ขอเสียงไมค์ขึ้นด้วยนะจ๊ะ ด้านหน้าไมค์เชิญเข้ามาเลยนะจ๊ะ ใผคนใดใค่หันกะเทยเต้น เจิญหน้าเวทีเลยนะเจ้า เพลงโอเคแล้วจ้ะ พี่ติ่งคะ พี่ติ่งคะ เพลงโอเคแล้วค่ะ เริ่มเพลงใหม่เลยค่ะ หากตัวฉันโตโตสูงใหญ่ จะก้าวไปให้ถึงดวงด เด็กๆ อย่างฉัน ก็มีความฝันเหมือนใครๆ คิดเมื่อโตใหญ่ จะทำในสิ่งที่ฉันฝัน หากตัวฉันโตโตสูงใหญ่ ได้เรียนรู้เรื่องราวมากมาย หากตัวฉันโตโตสูงใหญ่ จะก้าวไปให้ถึงดวงดาว ครับ ก็ฮู้สึกตื้นตันใจ๋นะครับ ตี้จริงอยากจะหื้อ ผอ. เปิ้นเป๋นคนกล่าวปิด ฐานะตี้เป๋นเจ้าภาพ ผอ. ออกมากระซิบผมว่าขอลุงจ๊างจ้วยปิดเต๊อะ ฐานะเป๋นองค์กรผู้ร่วมจัดงาน ก็ต้องขอขอบคุณนะครับ แหมครั้งนึ่ง สำหรับผู้บริหารสถานการศึกษาแห่งนี้นะครับ สำหรับปี้น้องเปื้อนข้าราชการเฮาในกระทรวงศึกษาธิการ ในเครือข่ายของสำนักงานประถมศึกษา ตี้เครือข่ายการประถมศึกษา เครือข่ายสามัญ แล้วก็ตี้ปี้น้องในองค์กรชุมชนของเฮาตำบลแม่อ้อ ตี้มีโอกาสได้มาร่วมงานวันนี้ วันนี้เป๋นวันตี้นิมิตหมายตี้ดีนะครับ สำหรับหมู่เฮาตี้เข้ามาร่วมงานกั๋นวันนี้ เฮาหันทุกภาคส่วนเข้ามาเนาะ ส่วนของภาคประชาสังคม ภาคประชาชน เด็ก เยาวชน และครอบครัว ตลอดจ๋นองค์กรและภาคีต่างๆ ตี้เดินทางมาจากทุกภูมิภาคของประเทศไทยนะครับ เสียดายตี้ สสย. สำนักงานแผนสุขภาวะเด็กและเยาวชนบ่สามารถจะเดินทางมาได้ มูลนิธิเพื่อการพัฒนาเด็กบ่สามารถจะเดินทางมาได้ เพราะว่าติดปัญหาน้ำท่วมตี้กรุงเทพฯ และปริมณฑลนะครับ แล้วก็มีองค์กรตี้ร่วมจัดงานตวยเฮา แหมนึ่งองค์กรก็เดินทางมาได้ เพราะว่ามีปัญหาเรื่องน้ำท่วมนะครับ หมู่เฮามาวันนี้เนี่ย คงจะเห็นหลายคนว่าแปลกหน้าแปลกต๋ากั๋น บางคนก็บ่ค่อยมีโอกาสได้เจอกั๋นนะครับ ก็เดินทางวันนี้ด้วยความปลื้มปิติและก็ยินดีในการทำงาน ผมเข้าใจ๋ว่างานเหล่านี้จะเป๋นงานกระตุ้นและจุดประกายของหมู่เฮาในการทำงานในโอกาสข้างหน้า จะใดเนี่ยอยากจะฝากโครงการนี้ไว้ในอ้อมอกของโรงเรียนตวยเนาะ ในสถานการศึกษา ในกระทรวงศึกษาธิการตี้จะทำงาน เพราะพลังของหมู่เฮาเนี่ยเป๋นพลังน้อยๆ นะครับ ตี้จะทำงานขับเคลื่อนในพลังทางสังคมเนี่ยก็ยังน้อยอยู่นะครับ สิ่งนึ่งเนี่ยเฮาอยากจะเห็นภาพกระบวนการทำงานของเฮา ซึ่งเชื่อมโยงกับชุมชน อยากจะเห็นกองทุนสื่อสร้างสรรค์ในชุมชน มีพื้นที่สร้างสรรค์สำหรับเด็กและเยาวชน มีการรู้เท่าทันสื่อ และตลอดจ๋นเถิงกลไกเฝ้าระวังในพื้นที่ของเฮาครับ ก็ท้ายที่สุดนี้ก็อยากจะขอขอบคุณแหมเขา หมู่เฮาด้วยใจ๋จริงจากศูนย์ประสานงานสื่อเพื่อเด็กและเยาวชนและครอบครัวภาคเหนือนะครับ หมู่เฮาจะเดินทางปิ๊กบ้านนะครับ ก็ขอหื้อประสบความสำเร็จในการทำงาน กึ๊ดสิ่งใดก็หื้อสมปรารถนานะครับ กำเมืองผญาเปิ้นบอกว่า หลับก็ได้หื้อเงินหมื่น ตื่นก็ได้เงินแสน วันไหนแก๋นๆ ได้สัก 2-3 ล้านก็ปอนะครับ ขอปิดการประชุมแล้วก็โครงการมหกรรมสื่อสร้างสรรค์สำหรับเด็กและเยาวชนวันนี้เป๋นครั้งตี้สองของเฮา ครั้งนึ่ง และเดินทางโดยสวัสดิภาพครับ ขอบคุณครับ